ప్రతిష్టాత్మక ఆషస్ సిరీస్లో 2-1 తేడాతో వెనుకబడిన అద్భుత పోరాటం చేస్తున్న ఇంగ్లాండ్ ఆశలపై వరుణుడు నీళ్లు చల్లాడు. 4 టెస్టు మ్యాచ్లో దాదాపు విజయం ఖాయమనుకున్న తరుణంలో వర్షం అడ్డు తగిలింది. మ్యాచ్ చివరి రోజు కూడా వరుణుడు కనికరం చూపకపోవడంతో మ్యాచ్ డ్రాగా ముగిసింది. దీంతో 5 టెస్టు మ్యాచ్ల సిరీస్లో ఆస్ట్రేలియా 2-1 తేడాతో ఆధిక్యంలో నిలిచింది. ఇక సిరీస్ను ఇంగ్లాండ్ సమన్ చేయాలంటే చివరి మ్యాచ్లో గెలవక తప్పని పరిస్థితి ఏర్పడింది. ప్రతిష్టాత్మక ఆషస్ సిరీస్లో 2-1 తేడాతో వెనుకబడిన అద్భుత పోరాటం చేస్తున్న ఇంగ్లాండ్ ఆశలపై వరుణుడు నీళ్లు చల్లాడు. 4 టెస్టు మ్యాచ్లో దాదాపు విజయం ఖాయమనుకున్న తరుణంలో వర్షం అడ్డు తగిలింది. మ్యాచ్ చివరి రోజు కూడా వరుణుడు కనికరం చూపకపోవడంతో మ్యాచ్ డ్రాగా ముగిసింది. దీంతో 5 టెస్టు మ్యాచ్ల సిరీస్లో ఆస్ట్రేలియా 2-1 తేడాతో ఆధిక్యంలో నిలిచింది. ఇక సిరీస్ను ఇంగ్లాండ్ సమన్ చేయాలంటే చివరి మ్యాచ్లో గెలవక తప్పని పరిస్థితి ఏర్పడింది.